คลิปอยู่บ่ ออกคลิปอยู่บ่ล่ะ ถ่ายคลิปได้อยู่บ่ ถ่ายคลิปได้บ่ บ่ครับบ่ เขาเอิ้นหยังล่ะ 5 บาท โอ้ ชูชีเนาะ ชูชีเขาวง นี่ ชูชีตลาดเขาวงนะครับ 5 บาท คำละ 5 บาท คำบักใหญ่ๆ นี่เนาะ เอา ที่ตลาดเขาวงนะครับ ยังมื้อแลงนะครับ เด้อ พี่น้องอยากกินชูชี นี่มาหาน้อง น้องสาวผู้ไทคนสวยตัวนี้ นี่นะครับ น้องสวยๆ เลย สวยอีหลีตัวนี้ เออ อีหลีวะคะ อีหลี อีหลี สาวผู้ไทคนสวย ขายชูชีนะครับ นี่ก้อนละ 5 บาทเด้อ เอามาอุดหนุนน้องเพิ่นนี่ครับ น้องเพิ่น น้องเพิ่น น้องเพิ่นนะครับ เบิ่งตาอุดหนุนให้ 20 บาทเด้อ เอาแต่ที่ก่อนบ่ เอา อันไหนก็ได้ อันไหนก็ได้ สัก นี่นะครับ นี่ 5 บาท สวยๆ เลยนี่ สวยๆ พอดีมีหลานผู้หนึ่ง หลานน้อย ๆ อ๋อ ของหลานเหรอ เหรอคะ เดี๋ยวเอาใหม่ เอาใหม่ ของเด็กน้อยต้องแบบ ของน้อยแบบ หน้าเด็กๆ หน่อย แบบไหน แบบ อันนั้นแต่ข้างๆ หน้าเด็กๆ สิ ค่ะ มันมีหน้าแบบเด็กๆ ค่ะ เนาะ 30 อ๋อ จะได้แถมให้ค่ะ 30 บาท นี่เด้อ อุดหนุนชูชีนะครับ นี่เป็นชูชี คำละ 5 บาทนะเด้อนี่ ของน้องเพิ่นนี่นะครับ นี่ แถมด้วยนะคะ ครับ โอ้ย ขอบคุณหลายๆ นี่ น้องสวยๆ ด้วยเนี่ย สาวผู้ไทนะครับ ถ่ายเอากัน สาวผู้ไทคนสวยเป็นนางเอกเลยบ่ดิ ชูชีเขาวงครับ พี่น้องอยากกินเด้อ นะครับ อยากเห็นแม่ค้าสวยๆ ให้มาที่ตลาดสดอำเภอเขาวง ยังมื้อแลงบ่ล่ะ ยังมื้อแลงบ่ แม่นค่ะ ตอนเย็นๆ นะครับ ตอนบ่ายๆ ถึงเย็นเนาะ ค่ะ ชูชีอร่อยๆ นะครับ มีหมดทุกรส 5 บาทเท่านั้น ได้ถูกๆ ถูกๆ ถูกมาก ถูกมากนะครับ แม่ค้าคนสวยเลย มาขายทุกมื้อบ่ครับ ทุกมื้อบ่ล่ะ หยุดแค่วันอังคารกับวันอาทิตย์ค่ะ มันเป็นตลาดนัดบ่ ใช่ วันอังคารมันมีตลาดนัด โอ้ เป็นตลาดนัดก็เลยปิดเนาะ คันบ่แม่นตลาดนัดก็มาทุกมื้อเนาะ แม่นค่ะ เอา อุดหนุนน้องเพิ่นครับ น้องคนสวยนี่ ผ่านบ่ได้เลย ขอบคุณค่ะ ผ่านไม่ได้นี่ น้องคนสวย เอา ขอบคุณหลายๆ หลายๆ เลย ชูชี ชูชี นี่ 5 บาท 5 บาท ฟรีหนึ่งตัว เอา มาเลย ขอบคุณหลายๆ ครับ อาหารสำเร็จบ่ของเฮา โอ้ หวัดดีครับ โอ้ นี่บอก ข้าวเขาวงนี่บ่ โอ้ ข้าวเขาวงนะครับเด้อ เป็นนี่เนาะ ข้าวเขาวง กับข้าวเขาวง และข้าวเขาวง แซ่บๆ นี่หมดทุกแนวเลยนี่ อาหารไทยเด้อ เอาพี่น้องให้กินเด้อ ตลาดสดอำเภอเขาวง จังหวัดกาฬสินธุ์ ตอนบ่ายๆ ยามมื้อแลงเนาะ ครับผม ยามมื้อแลงเด้อ มีทุกอย่าง เริ่มจักบาทขึ้นไปแล้วครับนี่ 30 ครับ 30 บาท นี่เหมือน นี่เหมือน ป้าโต เอา นี่นะครับ ไปแต่กินเด้อ แซ่บๆ เด้อ สะอาดสะอาดเลยนี่ครับ นี่ผู้ขายสะอาดเลย สะอาดสะอาด ปลอดภัยนะครับ ปลอดภัย เป็นอาหารที่ปลอดภัย อร่อย อยู่ในตึกเนาะ อยู่ในตึกเด้อ ตลาดสดเขาวงยามมื้อแลง นี่ครับ เป็นตาแซ่บเลยนี่ 30 บาทครับ บ่แพง ครับผม ถือว่าบ่แพงเด้อครับ 30 บาท 30 บาท หลนเต้าเจี้ยว โอ้ หลนเต้าเจี้ยว เป็นตาแซ่บเลยนะครับ แต่อยู่ใกล้ๆ กับน้องคนสวย นี่ ผู้ขายชูชีเด้อ เดี๋ยวสักพักหนูก็ซื้อกับข้าว โอ้ นะครับ อ่ะ นี่ สวยเด้อนี่ คนขายชูชี เดี๋ยวลูกชายมาจะจัดให้ โอ้ บอก เอา ขายดีเนาะ ครับผม เอา สบายดี อยู่ดีมีแฮงบ่ครับเพิ่น คุณครูเพิ่นน่ะ โอ้ บังอ่อน บังอ่อนอินน่ะ บังอ่อนน่ะบ่ คุณครูบังอ่อน เอา เจ้าชื่อหยังบ่ นี่เด้อ เอาบ่ ครับ รับละครตลอดหัวกัน โอ้ จำกันบ่ได้ จำกันบ่ได้ เอา จำกันบ่ได้ จำกันบ่ได้ อุดหนุนไทยเจ้าของกันนะบ่ เอาถุงหนึ่งแม่นหยังนี่ ปลาดุกบ่ ปลาดุก ปลาดุกครับผม เออ เอาปลาดุกนี่ถุง นี่ยังมาถ่ายนำ ถ่ายนำด้วยบ่ โอ้ย ยากหลาน ยากหลาน โอ้ ผมหลงเด้อ ผมจำบ่ได้เด้อ 05 ไง เออ จำบ่ได้ จำบ่ได้ ครับผม จำไม่ได้ ว่าไม่รู้ บ่ฮู้จักสิเด้อ หาเงินให้ก่อน 30 บาทเนาะ 30 ครับ ทอนเอาเด้อ ครับผม อ่ะ ทอนเอานะ อุดหนุน อุดหนุน ครับผม อาหารไทย แซ่บๆ ผัดเผ็ดปลาดุก โอ้ มันบ่พอ ครับผม อุดหนุนชูชีเพิ่น เพิ่นผู้งามเลยอุดหนุนเพิ่น ผ่านบ่ได้ดิ กดไลค์ให้อยู่เด้อ เออ ครับ ขอบคุณล่ะ กดไลค์และกดติดตามให้อยู่ อันนี้เป็นช่องตลาด เลาะตลาดพื้นบ้านเด้อ ครับผม ช่องนี้ไหม แม่นครับ บ่แม่นช่องนครตะลอนทัวร์เด้ บ่ แม่น ต้องตลาดพื้นบ้าน นครตะลอนทัวร์กันนี่แหละ เลาะตลาดพื้นบ้าน ช่องที่ท้ายตลาด ดูประจำ ดูตลอด เลาะตลาดพื้นบ้านแล้วเนาะ จะหยุดวันอังคารกับวันเสาร์ โอ้ ปิดวันอังคารกับวัน เสาร์ครับ อาทิตย์บ่ วันเสาร์อย่างเดียว โอ้ วันเสาร์ อาทิตย์มาขายตอนเช้า ตอนเช้าเนาะ ตลาดนัด ตลาดนัด อาหารไทยเลยครับ เด้อ เด้อ เอา แซ่บๆ แซ่บๆ เอา ผัดเผ็ดปลาดุก อุดหนุนถุงหนึ่ง จ้า ขอบคุณค่ะ อุดหนุนถุงหนึ่ง เอา ขายดีเด้อ ครับผม เอา ขอบคุณหลายๆ ครับ จ้า ครับผม อันนี้บ่ชื่อร้านนี่บ่ บ่แม่นครับ โอ้ บ่แม่น บ่แม่น ของผู้ไทยเขา โอ้ ครับ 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 อ่ะ ขอบคุณหลายๆ ครับ เกือบจำกันบ่ได้เด้เมื่อกี้นี่ เกือบจำกันไม่ได้ ขนม ขนมไทยนะครับ ถูกๆ ขนมไทย ขนมไทย ผู้ขายเนาะนี่เนาะ เริ่มจักบาทละ 10 บาทจ้ะ โอ้ 10 บาทขึ้นไปบ่ 10 บาทบ่ บ่เบิ่ง ขนมอัน นี่ขนมอีหยังแน่อยู่ เดี๋ยวให้หลานเอาไป ให้หลาน เอาหม้อแกงได้บ่ เออ หม้อแกงอันหนึ่ง หม้อแกงอันหนึ่ง แล้วก็อันนี้บ่ เอา 20 บาท 20 บาท เอา อุดหนุนซอยสองอันเด้อ จ้า 20 บาท 20 บาทนี่ ขอบคุณค่ะ ขนมหวาน ขนมหวาน ขนมหวานครับ แซ่บๆ แซ่บๆ ตลาดสดเขาวงยามมื้อแลงครับ อยากกินพวกอาหารขนมหวาน ทองหยิบ ทองหยอด หม้อแกงเนาะ มาหาแม่ค้าเพิ่น ตลาดเขาวงเด้อ อ่ะ ขอบคุณหลายๆ จ้า อาหารสำเร็จบ่ แม่นหยังของเฮา กำลังขายกันอยู่ เออ ไปเลยครับ ผ่านทางแล้ว อาหารไทย ครับ งามๆ เลย ปาดโธ่ เป็นตาแซ่บอะ เริ่มต้นจักบาทละ 40 บาทครับ 40 บาท ถุงหนึ่ง ครับ ถุงบักใหญ่ กระสอบ 40 50 ครับ กระสอบใหญ่ๆ นี่ จ้า โอ้ มีหมด ครับ เริ่มจะย่ำ เขียวหวาน พะโล้ พะโล้ ผัดปลาดุก ผัดคะน้า หมูกรอบ ผัดกะเพรา ผัดผักครับ มีเผ็ดแน่ มีจืดแน่ เลือกได้ตาม ครับ มักผม กระสอบบักใหญ่ 50 บาท 40 บาท ครับผม แล้วแต่ขนาด พัดลมคือหมุนดีแท้นี่นะ เหมาะกับยามฮ้อนเลยตัวนี้ เอา คันได้กินอาหารไทยมาหาน้องเพิ่นนี่ ครับผม ผู้ขายเด้อ ผู้ขายนี่ ผู้ขาย ผู้ขายแต่บ่แม่นผู้เฮ็ด บ่แม่นผู้เฮ็ด แต่ขายอย่างเดียว ครับ ตลาดสดเขาวงยามมื้อแลง ครับผม ทุกวัน ทุกวัน ไม่เคยปิดราชการเลย ครับ บ่เคยหยุดราชการเลย เอา มาเลยนี่เด้อ เอา ขายดีแล้วล่ะ ครับผม ขอบคุณหลายๆ ขอบคุณหลายๆ ชุบ พวกนี้ขนมปังเนาะ อ๋อ ขนมปังนะครับ คือหอมดีแต่เนาะ ขนมปัง ก้อนละ 5 บาทก็แล้ว ก้อนละ 5 บาทเท่านั้นครับ สี่ก้อน 20 บาท แถมให้ ซื้อหลายแถมให้ แสนถุงค่ะ ทุกวันเนาะ ทุกวันที่นี่นะครับ พี่น้องอยากกินเด้อครับ เป็นพวกขนมแบบนี้ละ ตลาดสดอำเภอเขาวงเลยครับ ทุกวัน 5 บาทเท่านั้น เอาเสียเลยครับ จะได้หยัง ขอบคุณหลายๆ เด้อ ขายดีครับ ขายดี บ้านขอร้านผู้ใดหลายอยู่นี่ ของแม่ค้าเป็นปิ้งย่าง ป้าโต มีหมด ปิ้งปลาดุก ปิ้งไก่ ปิ้งหยัง มีหมดทุกแนว อยากกินมานี่ละ อาหารลาวๆ เลยเนาะ พร้อมข้าวเหนียวนะครับ อันนี้แม่นหยังนี่ ถุงนี่ โอ้ ของหวานบ่ ของหวานนะครับ เอา มีหมด ลูกชิ้น มีฮอดปั่นข้าวจี่สวยๆ บาดนี่ ท่าไข่ไก่ โอ้ย เป็นตาแซ่บอีหลีนี่ เป็นตาแซ่บ เป็นตาแซ่บของแม่ค้า เอา ขายดีเด้อแม่ค้าเด้อ ครับ ขายดีครับ ขายดี คนกำลังมาตลาดครับ กำลังหลาย คนกำลังมาตลาด คนกำลังเยอะ ข้าวต้ม ข้าวต้มมัด ข้าวต้มมัดถุงละ 20 ถุงละ 20 บาท ไก่ ข้าวต้มผัดมีบ่ ข้าวต้มผัด ไม่มี อันนี้ละข้าวต้มผัดนะ มันเป็นใส่ถั่วบ่ มื้อนี้ใส่กล้วย ใส่กล้วย มีใส่กล้วย ถั่วบ่ได้เฮ็ด ถั่วไม่ได้ทำ ใช่ ใช่ มันก็อร่อยคือกัน มันก็อร่อยคือกัน เริ่มจาก 20 บาท เอา ผู้นี้คือยิ้มครับเดี๋ยวนี้ ผู้ขายน้ำบ่ เราคือยิ้มเนี่ยคุณยาย คุณยายเราคือยิ้มเนี่ย ยายมาขายซุมื้อเนาะ มาขายซุมื้อบ่ครับ บ่ ลางมื้อก็มาแน่ ลางมื้อก็มา ลางมื้อก็บ่มา แล้วบ่ได้คือเก่าดอก โอ้ บ่ครับบ่ มีเฮียนั่งต้ม โอเคแล้ว เอ้า ขอบคุณหลายจ้ะ โอ้ย มาหอมแต่ลูกชิ้นเฮานะ ไม้ละ 5 บาท 5 บาท 10 บาท ปลาหมึก 5 บาท 10 บาท 10 บาทจ้ะ โอ้ หอมขนาดเลย ขายซุมื้อเลย รถเข็น ไม่เคยขาด ไม่มีวันปิดราชการ ขายซุมื้อเลย อยู่นี่เด้อ ตลาดสดอำเภอเขาวง จังหวัดกาฬสินธุ์ครับ ทุกวัน ผู้เป็นตาแซ่บนั่นนี่เนาะ เป็นตาแซ่บ เป็นตาแซ่บ แซ่บนะครับเด้อ ปิ้งใหม่ๆ หอมๆ ชุบ อากาศร้อนจังหน่อยเนาะ แม่ค้าเนาะ อากาศร้อน แม่ค้าเขาวง แม่ค้าสาวผู้ไทยเลยครับ ใจดีๆ ปิ้งให้พี่น้อง รอท่าพี่น้องกันนี่ล่ะ เอา ขอบคุณหลายแม่ค้า ขอบคุณหลายครับ หน่อไม้ เห็นปะ เย็นตีนก็เอาได้ นั่น เย็นตีนปะ เอา เออ เย็นตีนก็เอา พัดลมบ่ได้พัดใส่เจ้าของบ่ พัดอยู่ พัดใส่ข้าวใส่ขาก็ดี พัดใส่ขา จ้า พัดใส่ขาสิเย็นไปหมดเลย เย็น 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 เย็นขึ้นมาฮอดหัวพี่ละ แม่ มันอยู่ที่ใจติ เออ อยู่ที่ใจ กุ้งบ่ครับนี่ จ้า โอ้ กุ้ง กุ้งกุลาดำ กุ้งขาว กุ้งกุลาดำ พัดลมนี่ต้องพัดใส่เท้าเนาะ จ้า พัดใส่เท้าก็ดี มันจะเย็นขึ้นมาข้างบน ใช่ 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 โอ้ ใช่ ใช่ มันอยู่ที่จิตที่ใจ มันอยู่ที่จิตที่ใจ อ้าว ขอบคุณหลายๆ ครับ ครับ พัดลมนี่ต้องพัดใส่เท้าเนาะ ค่ะ พัดใส่เท้าก็เย็นไปหมดเลย เย็นฮอดหัวฮอดหาง ขายดีเหมือนเดิม สวัสดีครับ จ้า สวัสดี โอ้ย ขายดีเหมือนเดิมเลย ขายดีทุกวัน ขายดีพ่อค้าแม่ค้า วันนี้ลูกสาวไปไหน ลูกสาวยังไม่มาค่ะ ยังไม่มาเนาะ จ้า ลูกสาวคนสวยยังไม่มานะครับ มีข้าวปุ้นหมดเด้อ เอา มีส้มปลา มีปิ้ง มีหมดอยู่นี่ แต่ว่านางเอกคือปลาเผา ร้านนี้เด้อ นางเอกนี่ครับ นางเอก นั่นพระเอกกำลังทำความสะอาดอยู่ มันละอ่อน โอ้ย แซ่บเลยนี่ เริ่มจักบาทกว่าปลาเฮานี่ 140 150 150 ตัวใหญ่ 140 ตัวเล็กกว่า 50 เล็กนิดหน่อย ใกล้เคียงกัน อร่อยเหมือนเดิม เล็กใหญ่อร่อยเหมือนเดิม โอ้ย ภูเขา อยากเห็นแต่ลูกสาวนี่แหละ เดี๋ยวนี้ไปไสแล้วนี่ ถามหาลูกสาวนี่ พ่อบ่ปากเลยเนาะ เฮ้ย พ่อห่วงลูกสาวเลย ปลาตัวมาตัวใหญ่เลย เอา ขายดีตลอดเลยดิ มาเลยครับ ร้านนี้บ่ถึง 6 โมงหมดเด้อนี่ หมดตลอด เพราะว่าขายดี ขายแซ่บ เฮ็ดแซ่บ ขายอร่อยครับ เอา ขายแซ่บ ขายอร่อย ขายดี ร้านนี้ ใหญ่ๆ เลยนี่ ใหญ่ๆ ใหญ่ๆ ปลาตัวนี้ ที่สำคัญคือ ใช่ล่ะ ที่สำคัญคือ ลูกสาวสวย ลูกสาวสวย ขอบคุณหลายๆ เด้อ ขอบคุณหลายครับ ขายดี ขายดี โอ้ 30 ค่ะ ผักมะบวบค่ะ มะบวบ บักม่วงอกล่อง จ้า มะม่วงน้ำดอกไม้ค่ะ น้ำดอกไม้สุกแล้ว อันนี้คืออาหารไทย เอาอาหารลาว อันนี้คือ มันหอมแมงดาหรือมันจะใส่ แมงดาทางนี้ โอ้ ทางพุ้นบ่ ค่ะ โอ้ ของเฮาถูกๆ เนาะ รวม 30 บาท ถูก ซุปเปอร์ถูกเลย จ้า แม่ค้าคนสวย สาวผู้ไทยเลยครับนี่เด้อ จ้า นี่ ขายอยู่นี่แหละ ตลาดเขาวงยามมื้อแลง อันนี้เขาเอิ้นไก่ทอดบ่ อันนี้ไก่ทอดค่ะ ไก่ทอด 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 แซ่บๆ แซ่บๆ ขายดีไหมครับ ขายดีค่ะ ขายดี คนสวย สาวผู้ไทยคนสวยเลย จ้า เอา ขอบคุณหลายๆ นะครับ ค่ะ คนกำลังมา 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 โอ้ อาหารไทยขายดีเลยนะ อาหารไทย โอ้ เริ่มจากจักบาทละอาหารไทยนี่ โอ้ แซ่บแซ่บเลย กุ้ง มางามแต่เนาะ 40 บาทนะครับเด้อ ครับ นี่ 40 บาท 40 บาทนี่ นี่หมด ของน้องทั้งสองเลยครับ มีอาหารไทย ขายดีตลอดครับ ขายดีตลอด 40 บาท พี่น้องอยากกินอาหารไทย มาร้านนี้แหละครับ ตลาดสดอำเภอเขาวงยามมื้อแลง เอาอยู่นอกตึกนะครับ นอกตึก ขาย 40 บาท ถือว่าถูก อ่ะ ขายดีแล้วล่ะเด้อ ขอบคุณหลายๆ ครับ